하나, 둘, 셋 생일 축하합니다 생일 축하합니다 사랑하는 우리 여보 생일 축하합니다 우리 모두 건강하고 행복하고 우리 딸들아 공부 열심히 하고 엄마 많이 도와주세요 사랑해요 여보 메리 크리스마스 자 아빠 말해 봐봐 아빠 이야기 아빠 사랑해요 크리스마스 메리 크리스마스 메리 크리스마스 메리 크리스마스 이야기해 우리 공부 열심히 할 거예요 공부 잘하고 아니 86점 87점 몇이에요 저 요즘 국어 잘 왔어요 저 매달 두개예요 사랑해요 여보 사랑해요 아빠 사랑해 사랑해요 메리 크리스마스 메리 크리스마스 happy new year 사랑해요 사랑해요 아 holes